안녕하십니까 이치님 여러분. 오늘은 대한민국 와인축제 안주에 대한 숨겨왔던 나만의 역대급 레시피에 대한 영상을 만들어 공모합니다. 와인 안주로 소고기 찹스테이크를 만들어 공모합니다. 재료가 보이고 계십니다. 국내산 파프리카와 소고기도 보이고 있습니다. 본 재료로는 소고기, 양파, 파프리카, 파, 버터, 소금, 후추가 있습니다. 스테이크 소스는 진간장, 굴소스, 케첩, 다진 마늘 등이 있습니다. 소고기를 큐브 모양으로 썹니다. 소금, 후추에 소고기를 10분 재워두지요. 양파, 파프리카, 파 등을 썰어서 준비합니다. 식용유에 파, 양파, 파프리카를 다진 마늘과 함께 볶습니다. 소고기를 내면 골고루 익혀야지 육즙이 빠지지 않고 쫙 잡힙니다. 야채에 불고기를 섞어 스테이크 소스를 부어줍니다. 와인 안주로 좋은 소고기 찹스테이크가 완성이 되었습니다. 재료가 보이시지요? 국내산 파프리카로 아삭아삭한 질감이 뛰어난 음식입니다. 선홍빛의 쇠고기도 보고 계시지요. 버터도 있습니다. 소고기를 큐브 모양으로 썰어 놓았습니다. 지방 부분을 제거하고 살코기로만 준비했습니다. 소금과 후추에 10분 정도 미리 재워 놓습니다. 그래야지 양념이 배어 더욱 맛있는 소고기 찹스테이크가 됩니다. 양파와 파프리카를 썰고 있습니다. 저는 빨간색 파프리카와 노란색 파프리카를 해서 색감을 높였습니다. 파, 파프리카, 양파를 마늘을 넣고 식용유 약간에 볶고 있습니다. 소고기는 내면을 골고루 익혀주셔야 육즙이 빠져나가지 않고 잘 단단히 쇠고기의 풍미를 즐길 수 있습니다. 볶은 소고기를 볶은 양파를 넣고 섞어서 요리를 하고 있습니다. 섞은 스테이크 소스를 넣고서 익혀주고 있습니다. 부엌 가득 맛있는 냄새가 하고 있습니다. 나무 주걱으로 타지 않도록 저어줍니다. 맛있는 소고기 찹스테이크가 완성되는 중입니다. 나중에 풍미를 더해줄 버터 한 숟갈을 넣고 녹여주면 더욱더 맛있는 소고기 찹스테이크가 됩니다. 완성 접시에 담은 맛있는 스테이크지요. 반짝반짝 윤이 나는 음식입니다. 와인과 잘 어울리고 든든한 음식이기도 합니다. 여러분들도 와인 안주 요리를 만들어 같이 응모해 보시기 바랍니다.